ว่าสันแม่น มันสิเป็นใบคล้ายๆ มันถอดขึ้นใหม่น่ะ อ้าว งาม แม่นอยู่ คือสดใสดีแท้ตาซั่น ก็ดีใจขึ้นมาบัดนี้มา เพราะหว่านยิปซัมมันก็บ่ตก พอฝนตกมาเบิ่ง หลังจากได้ 5-6 มื้อมาเบิ่ง มันเป็นคล้ายๆ แดงๆ คล้ายๆ มันแพ้อันนี่ล่ะ ฝนบ่ตกมาใส่น่ะ อันนี้ มันบ่ชื้น ดินบ่ชื้น ผมสั่งไว้ นี่ มันถอดใบใหม่ได้นี่ สั่ง แปลงเนี่ย เอาให้ผม 200 โล 200 โล ครับ แห้ง มันถอดใบใหม่ได้ แห้งแต่ ครับ เราคิดยากแล้ว ฮะ คือบ่มั่นใจกับเรื่องขายแห้ง ขายสดก็เขาขายเท่าใดบุเดี๋ยวตอนนี้ กิโล หัวหน้า ละ คือบ่ซื้อ 20 สดแล้วหัวหน้าเอาไปตาก ฉันบ่มี 20 กว่าบาทแล้ววะ เขาบ่แม่นผมเดี๋ยวเขาสั่งเดี๋ยวนี้ โอ้สั่งเมล็ดอะ คนสิอยากได้เมล็ด เขาอยากได้ โอ้ แต่ว่าบ่ค่อยตายเด้อหนูวะ น้อยๆ ๆ บ่ค่อยตาย บ่ตายน้อยอยู่ของแม่นะ อื่นเขาคือสิบ่ลงตะหนี่แท้ แต่แถวบ้านเนี่ย พ่อใหญ่ แม่ใหญ่โชติกา พ่อใหญ่ แม่ใหญ่บ้านเนี่ย เราสิมาเอานี่เลย ว่าถังละ 350 นี่ คือเอาหมด ตัวมีเท่าใดคือเฮาเอาหมด ถังหนึ่งมีจักโล ถัง สั่งกับหัวหน้า ถัง 5 โลนั่นดิ เฮาสั่งได้ 5 โล ถังแห้งได้ 5 โลเนาะ จ้ะ 350 เนาะ 350 อันหมู่เพิ่นเห็นสันขายได้เนาะ หมู่เพิ่นน่ะ ได้ว่า ของแม่เราขาด ขายในราคาเดียวกัน เพิ่นบ่ซื้อเลย เราขาดเนาะ เพิ่นบ่ซื้อ ไม่ มันต้องคัดไง เพิ่นสิบอกเลยว่า โอ้ย ถั่ว แล้วถั่ว โอ้ย ต้องดูถั่ว บ่ซื้อแล้ว ด้วย ของเจ้าบ่คือของยายริมเนาะ ของยายริมถ้ามีเท่าไหร่ซื้อหมด เพิ่นว่าจั่งซี้ เงิน มันเบิ่ง ต้องเบิ่งคุณภาพถั่วนำ ยายริมเจ้าคัดบักถั่วดินจั่งใด เจ้าปิดบักถั่วดินจั่งใด เพิ่นคือสิซื้อแต่ของเจ้าซั่น เอ้า เอ้า ข้อยก็ปิดตามข้อยปิดนี่ล่ะซั่น คัดตามข้อยคัดนี่ล่ะ ข้อยก็ว่ามันดีพอที่เพิ่นสิซื้อได้ ข้อยก็คัดตาม เออ มาแหลม เออ กดหลายตัวพวกกูไป โอ้ ไปเบิ่งเห็ด ไปดูเห็ดก่อน มีบ่ค่ะ ได้บ่เห็ด สนใจเลย คนหลายเพิ่นว่า แม่นอยู่ดอกเดียว เอา รถเข้ามาแล้ว เห็ด พยายามมาไต่กับแห้งแล้ว เป็นเห็ดอีหยังคะนี่ ส่วนมาก โอ้ ขี้ตุ่ม ไปเบิ่งเห็ดเขาก่อน เราสิได้เงินแสน เงินหลายหมื่นอยู่นี่ เห็ดอะไรคะเนี่ย เห็ดหน้าแดง เห็ดภูเขา มีเห็ดอันตะไคร้ไหม เห็ดตะไคร้มีไหม อ๋อ อันนี้มาแต่จักโมงนี่ อ๋อ มาเมื่อกี้น่ะนะ อ๋อ คนมันหลาย อันเห็ดอันดอกจังสิเอิ้นเห็ดหยังคะนี่ เห็ดเผิ้งเขา อ๋อ เอาอันนี้ไปแกงหวานได้เนาะ จ้ะ นี่เนาะ แม่น อันนี้อร่อยนะเนี่ย งาม โอ้ ปีกายนี่ออกหลาย บ่มีเห็ดตะไคร้บ่คะ บ่ มันยังบ่ออกอยู่ อ๋อ คนหลาย เขามาไต่เขาก็ได้หลาย อ๋อ ต้องมาตั้งแต่ยามมื้อคืน ไอ้ส่วนมากเขาก็บ่ค่อยเห็นดอกเห็ดไอ้ เป็นป่าเห็ดด้วยนี่ จ้ะ แม่น แรง โอ้ย ปีกายเขาว่าออกเป็นพืชเลย โอ้ เหรอ ปีนี้มันแล้งเนาะ จ้ะ มันเพิ่งฝนตกได้ 2-3 มื้อนี่แหละ เออ ปีนี้แล้งสิบ่ค่อยมีเห็ด เห็ดเบื่อหลาย โอ้ อันที่เกิดเป็นหมู่เป็นหยังนี่ก็บ่แม่นเห็ดกินได้เนาะ บ่ เห็ดเบื่อ เห็ด โอ้ น่าจะเป็นเห็ดกินได้เนาะ เต็มเลยนี่ เออ เห็ดไอ้ เห็ดเบื่อ เห็ดเบื่อ นี่ก็เห็ดด้วยนี่ แต่ว่าน่าจะเป็นเห็ด